지금 딱 여기. 딱 그러네. 좋아 지금 해수욕장 관람 좋아. 난 좋아 하면 해수욕장. 바다부터 갈 거야. 오 비둘기인데 너 비둘기인가? 할매인가? 아 몰라. 좀 바다에 왔습니다. 지나무. 자 여러분 자 오늘은 좋아. 제가 바다에 가까이 가가지고 한번 썸네일 모래가 엄청 푹신푹신해요. 엄청 푹신푹신해요. 질퍽한 느낌도 있고. 엄마 나 발만 담가보면 안 될까? 바다 오늘 한번 담가보겠습니다. 발명이 지나가서 방금 발명이 엄청 많이 너무 질퍽질퍽해. 신기해. 뭐야 이거? 이거 나 너무 무서워. 이거. 잠깐만. 잠깐만. 이때 나가야 돼. 이때 빠져나가야 돼. 여기서 너무 찍고 싶다. 잠깐만 이거 뭐? 왔는데 왜 있어? 나 이거. 자, 이거 오늘 완전 모르겠어. 이게 뭐야? 왜 이랬어? 사랑합니다. 오늘 이거 했어. 이거 뭐래고 얼마나 가져달라고 하는지. 둘, 셋. 왜 그래요? 하나, 둘, 셋. 에이. 나 너무 예뻐요. 그쵸? 내 관람 그건 안 하고 관람차에 여행을 떠나볼까요? 그럼 이제 관람차에 여행을 떠나. 지금 있잖아요. 이제 관람차에 여행을 떠났으겠네요. 왜냐하면 지금 발도 씻고 다 해가지고 빨리 관람차를 타러 가볼 겁니다. 갈매기 하이. 저희는 지금 관람차를 타러 가는 길입니다. 관람차가 저기 보이는데 엄청 천천히 움직이는데요. 이제 관람차 탈 차례가 됐어. 지금 관람차 올라가고 있어요. 매우 여기 감사한 바다를 보았어요. 바다 보이시나요? 보이실지 모르겠지만 보이시나요? 여기 보이죠? 여러분들 지금 저희가 뜨고 있어요. 엄마랑 같이 들어가요 이제. 엄마 올려. 왜 오지 마. 바다 엄청 많이 보인다. 왜 보이시나요? 완전 예뻐. 이거 그래야 돼. 시원.
그래. 거기. 와, 이거 완전 느리네. 아, 싫어. 아니야. 근데 이게 뭐야? 근데 여기 신기한 게 관람차에서 노래가 나와요. 왜냐? 저 어떻게 할까 몰라, 진짜. 시끄 불어봐. 이제 뭐 하냐? 그럼 얼마 주고 지금 갈까, 이제? 이거만 보여주고 끊을게요. 좋아요. 수가 같은 거래? 수가? 수가 조금 있다. 아니다, 그냥 지금 끊을게요. 아이고. 이제 왜? 관람차에 왜 끝났어? 아니야, 이렇게 세요, 그렇지.